안녕하세요, 썸머입니다. 오늘 소개해드릴 제품은 키보드와 터치패드가 합쳐진 모키보 키보드인데요. 터치패드가 따로 있는 게 아니라 키보드 자판 위에서 터치패드가 작동하는 정말 신박한 아이템입니다. 바로 제품 리뷰 시작할게요. 모키보 키보드를 구매하면 이 가죽 파우치는 무료로 제공이 되고요. 이 스마트 커버는 별도로 구매를 해야 돼요. 근데 이 스마트 커버가 좀 고급스럽고 마음에 들더라고요. 이렇게 열어서 뒤에를 딱 접어주면 아이패드를 거치해서 사용할 수 있고요. 저처럼 아이패드 거치대를 따로 사용하는 경우에는 커버를 이렇게 접고 사용할 수 있어요. 흔들림도 없습니다. 전원 버튼은 제품 뒤쪽에 있는데요. 이렇게 전원을 켜시면 초록불이 들어와요. 키보드와 자판 배열은 이렇게 생겼습니다. 개인적으로는 디자인도 심플하고 참 마음에 들고요. 자판 배열도 키보드를 쓸 때 불편함이 없는 배열이었어요. 터치패드를 함께 사용하기 때문에 키 간격이 좁아서 그게 불편하다는 리뷰도 봤었는데 저는 사용할 때 불편하진 않았어요. 블루투스 페어링은 기기 3개까지 연결이 가능한데요. F1과 F123을 눌러주시면 기기 변경이 가능하고 기기마다 아래 LED 색상도 변경이 돼요. 페어링을 하고 운영체제에 맞게 선택해주시면 최적화가 됩니다. 그 외에도 키보드 자체적으로 제공하는 펑션키가 많이 있어서 편리하게 이용이 가능해요. 이렇게 탭도 가능하고 홈으로 이동, 그리고 음소거를 하거나 소리를 키울 수도 있어요. 잠금 화면으로 이동하는 것도 가능합니다. 이렇게 가상 키보드를 열 수도 있어요. 딜리트 키가 따로 있는 것도 텍스트를 많이 쓰는 저 같은 사람에게는 굉장히 편리했어요. 그런데 아이패드에서는 스크린샷, 뒤로 가기, 검색 기능은 작동하지 않는 것 같아요. 이제 가장 궁금해하실 터치패드를 사용하는 모습을 보여드릴게요. 아래 버튼 영역을 터치한 상태로 키보드 위에 손을 올리면 이렇게 마우스 커서가 나타납니다. 이렇게 터치하고 있는 게 불편하시다면 Fn과 캡스락을 눌러서 터치패드 모드를 고정할 수 있어요. 아래 초록불이 꺼지지 않고 켜져 있는 거 보이시죠? 이때는 이렇게 터치 없이도 터치패드 사용이 가능합니다. 근데 이때는 모키보에서 제공하는 키보드 펑션키는 사용이 가능하지만 아이패드 자체에서 사용하는 단축키들, 예를 들어 커맨드와 스페이스를 누르면 검색이 뜨는데 이런 것들을 모두 사용할 수 없어요. 이 터치패드는 가끔 커서가 튕길 때도 있는데 그래도 쓸만한 것 같아요. 그런데 두 손가락 기능은 스크롤 말고는 할 수 있는 게 없는 것 같습니다. 이렇게 두 손가락으로 스크롤하는 거는 잘 작동을 하는데요. 이렇게 확대하거나 축소하는 기능도 사용할 수 없고요. 트랙패드에서 제공하는 두 손가락, 세 손가락 제스처들은 모두 지원이 되지 않고 있어요. 이번에 모키보 소프트웨어 업데이트가 있어서 해봤는데 제스처는 아직 안 되는 것 같더라고요. 대신 한 손가락으로 쓸 수 있는 것들은 모두 가능한데요. 이렇게 아래 독을 열거나 이렇게 홈화면으로 나갈 수도 있고요. 이렇게 해서 실행 중인 앱들을 불러올 수도 있어요. 그리고 오른쪽으로 커서를 가져가서 이렇게 한 번 더 쑥 밀면 슬라이드 오버앱이 열려요. 이렇게 가져올 수도 있고요. 이번에는 키보드를 써볼게요.
타건감은 좀 쫀쫀한 느낌이에요. 손에 찰싹 붙는 그런 쫀쫀함이 아니라 끈적함이라고 해야 할까요? 키보드에 음료수 쏟은 다음에 사용하면 끈적거리면서 눌리는 느낌 있잖아요. 그런 느낌입니다. 그래서 쓸 때 손가락에 힘이 조금 들어가고요. 처음 사용할 때는 오타가 좀 많이 났었는데 쓰다 보니까 적응이 되긴 합니다. 그리고 키보드는 연결하고 20분간 사용하지 않으면 최대 절전 모드로 들어가는데 이때는 왼쪽 버튼을 클릭해 주시면 다시 연결이 됩니다. 근데 빠르게 페어링 되지 않고 시간이 조금 걸려요. 종합해서 모키보 키보드의 장단점을 얘기해 보자면 일단 장점은 키보드 하나로 키보드와 마우스가 된다는 것 자체가 정말 큰 장점이고요. 가벼워서 이동성도 좋고 케이스가 별도 구매이긴 하지만 좋은 제품인 것 같아요. 그리고 애플 정품 키보드에는 없는 다양한 펑션키가 있다는 것도 편하고요. 단점은 키보드를 쓸 때 힘이 많이 들어가고 터치패드를 사용하려면 한 손으로 계속 터치를 해야 한다는 점이에요. 그리고 터치패드로 스크롤할 때 부드러운 느낌이 아니고요. 이런 이유 때문에 제가 매직 키보드를 처음 사용했을 때 너무 만족감이 컸던 것 같습니다. 전원 버튼이 뒤에 있는 것도 사용자를 고려하지 않은 디자인이라는 생각이 들어요. 전원을 따로 끄거나 하지 않아도 배터리가 오래 간다면 상관이 없었겠지만 과거 쓰던 키보드와 비교해서 충전을 자주 해야 했던 것 같아요. 그래도 가격과 이동성까지 고려해서 키보드와 마우스를 모두 사용하고 싶다면 이 모키보 키보드가 대안이 될 수 있을 것 같습니다. 오늘 리뷰 도움이 되셨나요? 다음에도 더 좋은 리뷰 들려드릴게요. 다음 영상에서 만나요. 꼭!